ทุกคนเนาะ มื้อนี้เราจะมากินหมากม่วงกันเนาะทุกคนเนาะ สบายดีพี่น้องทางฝั่งลาวฝั่งไทยก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้กินหมากม่วง เปลี่ยนอาหารเนาะทุกคนเนาะ กินหมากม่วงสุกกันเนาะทุกคนเด้อ มาเด้อมากินนำกันทุกคน ก่อนเราจะไปกินเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามกดซับสไครบ์ให้ย่าแหน่เด้อทุกคน ฝากเป็นกำลังแรงใจให้ย่าพากินพาเที่ยวเด้อทุกคนเด้อ สาวลาวมาเฮ็ดงานอยู่ปากใต้เนาะ เอาเอาละย่าหันทุกคนเนาะ มันก็เดิกแหน่เนาะ เพื่อเฮาเลิกงาน เพื่อเฮามีอันเครื่องมีอันของ ยามมันก็เข้า 8 โมงกว่าก็เข้านะ เข้า 9 โมงเนาะ ก็มาอัดคลิปไปนิดนึงเนาะทุกคนเนาะ มันก็สิเดิกเนาะ มื้ออื่นมันก็จะลุกแต่เช้าอีก อ่ะ เอาละย่าหันเนาะ กินไปเนาะ มันจะมากินนำกันทุกคน เลยเนาะ ถ้าจะปานนี้เนาะ เพราะมันยังมียางเนาะ ล้างเลยค่ะ แต่ว่ามันยังมียาง ล้างอยู่ก่อน หวานแล้วก็อันนั้นเนาะ มันหอม หวานแล้วก็หอม แซ่บเนาะ คืออยู่บ้านนี่กินกับข้าวเลยทุกคน อยู่นี่ก็คือกินคือกัน แต่ว่ายามแลงจะบ่ได้กินข้าวเนาะ ทุกมื้อจะบ่ได้กินข้าวยามแลง เพราะว่าเรากินแต่ตอนเที่ยงเนาะ กับตอนบ่าย เมื่อได้เฮ็ดงานเราจะกินข้าวสองคาบนั่นล่ะ เมื่อได้บ่เฮ็ดงานน่ะกินสาม กินสามเทื่อ หวาน อันนี้คือชุดนอนนะทุกคนเนาะ หนาวหาย มันบ่แม่นชุดนอนดอก แต่เฮามาใส่เป็นชุดนอนเนาะ ไปเลาะรถตัดว่านี่มันบ่มีชุดนอน มีแต่ชุดธรรมดา หรือว่ามีอีกบ่ แล้วจะเล่ายางบ่ถึงโซนมันละกันเนาะ หากทราบว่ายางคือจั่งบ่เห็นนะทุกคน เหลือสิมีอีกบ่ น่าสิมีอีกมั้ง น่าสิมีอีกนั่นแหละ เฮาให้ยางไปทั่วเนาะ มันก็มีหลายบ่อน มีแต่เขาขายเสื้อกับส่งเนาะ ขายตัวละ 100 ตัวละ 100 ปลาย ก็ได้มันตัวละ 100 มันตัวงามเลยคน แซ่บ หวาน หวานเนาะ หวานแซ่บ อันนี้บ่มีดอกเสียกรอบแปลกๆ เนาะทุกคน หมากม่วงเนาะ ก็แซ่บนั่นล่ะทุกคน หวาน หวานนำ หวานมัน แซ่บเนาะ คือเนาะ เขาเปิดอันนั้นไว้เนาะ ยังขายุงนะ ในไรยุงเนาะ เปิดไว้ มันก็บ่มียุงบินเนาะ บ่ทันหลายเด้อทุกคน บ่ทันกินนี่ก็สิบินเบิ่งบังเบิ่งบังเบิ่งบัง มันคือตอนอังกฤษเด้อเนาะ กินน้ำ กินน้ำ มีเสียงดังก็ขอโทษขออภัยนะทุกคน เพราะว่าเปิดเน็ตไว้เนาะ เนื้อมันบ่อยากหลายเนาะ บ่คือมะม่วงนางบ้านเฮา มันเอ็นมันทุกคน บ่มีไม้ บ่ได้เอาไม้จิ้มแจ่วมา ม่วงมันก็บำรุงนะทุกคน ต้นหมากไม้ ขอโทษนะทุกคน รู้สึกว่าแข้วสิโป่งมา บ่ว่าสิเฒ่าแล้วแข้วสิโป่งนะทุกคนเนาะ 26 ปีแหละ 26 ปีนะ คือ 26 ปีแล้ว แข้วสิโป่งนี่ก็เกินไปแล้วมั้ง เพราะว่าเคยแข้วโป่งซ้อนเนาะ ก็ยังน้อย คล้ายๆ แข้วมัน บ่แม่น บ่แม่นเนาะ เรื่องมันยังเหมือนปลาข่านะ ถ้าเป็นแข้วนี่คือว่าเงิด เงิดนะ บ่แม่นดอกเนาะ เนาะ 6 ปีแข้วสิมาโป่งซ้อน มันบ่แม่นแล้ว แต่แข้วโป่งซ้อนถือว่าแปลกแล้ว มันเหนือมนุษย์แหละ หวาน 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 หวานมัน วนี้มันกำลังเริ่มสุกเนาะทุกคนเนาะ กำลังเริ่มเหลือง มันก็จะแข็งๆ แหน่เนาะ มีแต่เปลือกกองถิ่มทุกคนกับใน กินอย่างเดียวเนาะ บ่มีปากมีตีนกันเลย กินอย่างเดียว กินอย่างเดียว เอ้า เข้าปากก่อนติ เผากินเผาแดกทุกคน คือแซ่บ มันละหวาน มันนัว จักสิว่าจั่งใด เว้ามันก็คำเก่าเนาะ มันก็กินอยู่แหละ กำแนวว่าหมากม่วงเนาะ เออ ก็แนวว่าหมากม่วง ก็แนวว่าหมากม่วง เว้าแม่นมันก็คำเก่านั่นล่ะ ก็เลยบ่เว้าซ้ำเนาะ กินอย่างเดียว มื้ออื่นเฮาสิมากินหยังเนาะ ถ้าเบิ่งถ้าลุ้นนำกันนะทุกคนเนาะ หวาน เน่าไปทุกคน มันเน่าแบบมันหล่นเฮิงมันจะบ่ฮู้ เขาเอามาให้เนาะ เอามาให้นะ อันละ ก็จะนะ เอาก็เอามากินนะ เราบ่กินเด้มะม่วง ตัวนี้ก็น่าจะเน่านะทุกคน ก็คือเน่านะทุกคนเนาะ ตัวนี้เน่าแหละ เบิดนะทุกคนเนาะ เบิดเลย เบิดถาดเลย ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเด้อทุกคนเด้อ เป็นกำลังใจให้ยาพากินพาเที่ยวเด้อทุกคนเด้อ ถ้าทำให้งานปากใต้เนาะ มาครั้งแรกก็ลงมาปากใต้เลยทุกคนเนาะ จ้า สวัสดีทุกคน